동영상을 어머. 10시간 하루에 물론 매일 그러진 않겠지만 이거는 당장 멈추셔야 돼요. 이제 앞으로 우리 집에서 튜브, 비타민 어떡하지? 금지할 거야. 비타민 많이 응? 먹는 거는 안 돼, 채아야. 대신 엄마 아빠랑 재밌게 놀자. 오늘부터 금지. 여기다 넣어줄게. 어머. 크림이랑 여기다 넣어. 채아가 넣어줘. 여기다 넣어줘. 아이고. 아이고, 병원 가야 되나? 엄마야. 어쩌나, 우리 애기. 많이 먹는 거 비타민도 넣어줘. 많이 먹는 거는 금지. 여기다 넣어줘. 하나씩만 먹을 거야. 아니 문 열고 넣어주세요. 많이 먹으면 배 아프니까. 그럼 채아 이거 다 먹을래 오늘? 왜 아까 똥 싸러 갔다 왔어? 먹을래? 배탈 나서? 엄마야, 엄마야. 응. 큰일 났네.